미쉐린이 인정한 한식 레스토랑의 맛을 집에서 그대로 즐길 수 있는데요. 순대 요리를 미식의 반열에 올린 최지영 셰프의 담백하고 깊은 백순대국과 조청과 배로 은은하게 완성한 촉촉하고 부드러운 맥적구이, 여기에 미쉐린 원스타 윤서울 김도윤 셰프의 한입 베어 물면 육즙이 터지는 녹두만두와 맛있게 비벼 먹는 모둠 비빔나물까지 따로 준비할 것 없이 간단한 조리만으로 집에서도 레스토랑 한 상이 완성된답니다. 밖에서 먹으면 가격도 시간도 부담스러운 메뉴들 놓치면 다시 만나기 어려운 구성, 이번 기회에 꼭 경험해 보세요.